제가 한번 살짝 타보겠습니다. 제 키가 170 정도 되는데 제가 탔을 때는 헤드룸 공간은 한 주먹 한 개 반 정도는 남는 것 같고, 저는 개인적으로 제가 쿠페형, 그러니까 X4나 X6 뒷좌석에 타면 저는 아늑한 느낌이 들어서 저는 더 좋긴 하더라고요. X3는 개방감이 좋은 차량인데 X4 차량은 아무래도 이런 공간이 좀 빠지다 보니까 저는 뒤에 타면 좀 아늑한 느낌이 나서 좋긴 합니다. 남성분들이 타시기에도 괜찮나요? 명세리 한번 타보실래요? 명세리는 키가 어떻게 되세요? 177입니다. 보시는 것처럼 이렇게 여유가 있어서 BMW가 또 잘하는 게 이쪽 헤드룸 공간 헤드룸도 맞아요. 탔죠?